ตาสนาโดนนิดนัทเอาง่ายชาวเศรษฐีนี่ก้อนสันตะกันนิดท้องตัวอย่างคนเศรษฐีคนนี้เนยองลาสังง่ายนัทเอาสัจฉคุณนี้สอนละเสียยังคนใดตาจีไม่ยังคงอยู่เนยตาสนาเย็นเนยยินจีมุกวันยิฐานะตาสนาโรทงาจัมบอยอุจิฐานะสุดีริเวมันโอดุนเซนจิมบับยุโลอดีตาดนาปูซามยามิงลาเดียลูโรทูดมาตะเป็นขนาดไหนยังคงอยู่ที่กวนลงดูมีบ้านนับานเองเขมโนอายิสุเกะดอดอลีปามาตามองก้องโจปัตเตสุนาวนาวยีอิสันตราหานี่มีบ้านยามเช่นอุตันพีดอดเดนอูโรอามุทาเลก็ลงดูมีบ้านมีเพียงแต่อุตัยนุนดอมยิ่งเสนออายิสุเกะดาวดาติงโกโกเนี่ยดอสันดาลเนี่ยแต่มีชุดเต็มวิโกตาก้ามยามันเลดีมีตาสุต้องอุตัยเสนเนี่ยดอโซโซเต็มตาก้าวสีตูเทนเล่นเล่มีตาสุโรอีเอวดาดานะธรรมดานะเช่นเช่นหัวใจอโนมิเลนามินเนศนาคตินารุอิพุทธวาระเยยะอเชติมพิสุเชมยาอไปนิเตยาริตนาโดทีนี้ญาติบาตเป็นขันธ์นาคุสิบุญโนตะคินสิโนมยาพยาอิมหากรุณากงโกอายุปิยุกาติจุภะโสอันโดวนนาปนามะอาทิตะกาถาโหยุสุปูโซจิมภิสัตติญายะโยกัปปะโกติหิปิยัปปะมิยังกาลังกรณโตติทุกขะรานิเขรังกะโตโลกาหิตายานาถโนมโมมาการุณิกัตตัตตะโยนาถโววินิยะมยาสวาตัตตวาอิฉันนาสีปาโลลาดองดะกุมภังคะทะภินาถามีญาจินสินโนมยัพพยาติกัปปะโกติหิปิกะเรกะวาอะเยด้วยติญชาโดภิ่นโนแลอัปเปมิยังยิด้วยไตตาพอพยาจิงหามะสวนနိုင်มาโดกาลังเลอะติญชีติณีกะวาสีจาโดกาลัปปะโนโลกะหิตายะตัตตะโลกะอิอะโจสีบะโลกาอดีตกรณีอุตส่าห์อัตเฉลยเองกามิตรจีมาตมีดานินตถาสนิสุญญีหุเจติถาเวงาด้วยอสุอลุงแค่เย็นอมุโรโกกรณโตพยาพิยาอิตันโจโกอัฐุโตมุยาติภิภิเขรันเลชิญะลงอัตตสงละยะณโลสัยวังกุรอิเปมันเยโตกระดอบวาดานันจิมพมยาสวายอดมุเกยาชาลีบีมหาการุณีกัตตตะวามยาเยวตาเกตุตนาชิกิมหากรุณาสิ้นพิดอมุโตตัตนาทัตวินิยามยาสวาตัตวาอิฉันนาสีวาลุลาดาวดากุมมังคาเดพินนาธามิญญาทุสินโดมยัพพยาอานโมโยติปัญจมังคุลโยวิกรโยจุสิโคจินติอัฐุเวเวตุสิ้นสิมะตุยผิดบาเสดติมิเลนดาเมเนศินนาคตินารุอิพุทธวาระเยยะอเชเตนပြောဆိုခြင်းများအပိုင်းနှစ်သင်္ချေယပရဝုံဆိုတဲ့အကြောင်းတိုက်ကြီးမှာအာယုပါလမထေကြီးတရင်သုံးနေသလိုပါတလိပုတ်ကနေကြွလာတဲ့ရှင်နာကတေနာနဲ့ရဟန်းတော်7000ဟောင်းလဲရောက်ရှိနေကြတာသနာရေးကိစ္စဆောင်ရွက်ဖို့ဆိုပြီးတော့
ทุเรศาวยาสิลาจาร์ยาสิลาโรมิเลนามินีอาเลปิญญาลอนเทมเนตปิญญาเทมเนติอาริอาซาอเมียนยันทูเรตุมยาเยมาโกทอปยจิตติเปียวสุวิบันตะเตอจิ่นชีเดคามาตุเรตาเรปิญญาชีโกชาณีตุเยเนมาตันตยาผิดเสียริตุยဒီနေ့ခင်မလဲဘုရားဘာသာနဲ့ပတ်သက်ပြီးမြတ်စွာဘုရားဟောတဲ့တရားနဲ့ပတ်သက်ပြီးတန်တရားဖြစ်ကြတယ်ဆိုတာတွေကရှိတာပဲလေအဲ့ဒီတန်တရားဆိုတာတွေကိုကျင့်ဆင်ဖို့အတွက်သူရဲ့တန်တရားတွေရှင်းသွားအောင်ရှင်းလင်းပြောကြားနိုင်မဲ့ပညာရှိယဟန်တပါးယဟန်တော်များကိုလိုလားတောင်းတနေတဲ့အချိန်ရှင်နာကသေနာရောက်ရှိလာတော့မိလိနာမင်းကြီးကသူဟာလူခဲကအကောင့်တော်ကောင်းသည့်အတွက်ကြောင့်ဒေဝမန္တိယစားတဲ့သူရဲ့မူကြီးမှတ်ရအချမ်းရံတွေကိုကြွတင်ပြီးတော့ပြောထားတယ်ရှင်နာကသေနာဆိုတာဘသူဆိုတာငါရွေးချယ်ပြမယ်ငါမမြင်ဘူးပေမဲ့ဘယ်ကိုယ်တော်ဖြစ်မယ်ဆိုတာကိုငါပြောနိုင်တယ်ငါကမပြောချနဲ့ဆိုပြီးတော့တင်ချေရပရောမကြောင်းတဲ့ကြီးတဲ့ကိုဝင်ရောက်သွားကြတယ်။ဝင်ရောက်သွားတဲ့အခါမှာပါတလိပုဂ္ဂိုလ်နေကြွလာတဲ့ယဟန်တော်7000ထဲမှာရှင်နာကသေနာသူ့ရဲ့အထက်အကြီး4000အငယ်က4000ဆိုဝါစင်လိုက်ထိုင်လိုက်တဲ့အခါမှာသူကကြားထဲမှာနေတယ်ပေါ့နော်။ကြားထဲမှာရောက်လာအဲ့တော့7000လို့ဆိုတာအတိအကျ7000ကိုပြောတာမဟုတ်ဘူးတိအကျ7000လို့ပြောတာမဟုတ်ဘူးအဲ့တော့အကယ်၍ရှင်နာကသေနာကိုထဲ့မရေးတွက်ဘူးဆိုရင်သူ့ရဲ့အကြီးက4000အငယ်က4000ဆို4000တပါးဖြစ်နေတယ်နော်အဲ့ဒါလို့လဲတွဲမိနေချက်ဆိုလိုတာကအများထဲမှာသူ့ရဲ့အကြီးရှိတယ်အငယ်ရှိတယ်သူဟာဘုစုနှစ်ခုရဲ့အလဲချားမှာထိုင်နေတာဆိုတော့အကြီးဆုံးဆိုလို့ရှိရင်လည်းတိလို့လွယ်တယ်ပေါ့ဘယ်ကိုရောဟာခေါင်းဆောင်ဆိုတာပြောလို့ရသူကအကြီးဆုံးခေါင်းဆောင်မဟုတ်သည့်အတွက်ကြောင့်သူ့ရဲ့ရှေ့ကဝါကြီးတဲ့ကိုရော4000ရှိနေတဲ့နောက်သူကရှောက်တယ်အဲ့ဒါလို့ဝါစင်လိုက်ထိုင်ကြတဲ့အထဲမှာမိလိနာမင်းကြီးကလှမ်းပြီးတော့ကြည့်လိုက်တယ်ဘယ်ကိုရောဖြစ်နိုင်လဲဆိုတော့သူထိတ်ကနေစပြီးတော့ကြည့်လိုက်တော့သူ့ရဲ့အကဲခတ်တဲ့ဉာဏ်ပညာလည်းအလွန်ထက်မြက်တော့အဲ့ဒီ4000ရဲ့နောက်ကထိုင်တဲ့ကိုရောဟာသူများနဲ့မတူဘူးရဲရင့်နဲ့မျက်နှာရှိတယ်လူဆိုတာနော်ယာရုကြီးတဲ့ပုဂ္ဂိုလ်တို့ဘယင်းတို့လာရင်အခုခေတ်မှာကြည့်တယ်လေဒီလူတွေဟာပုံပန်းတန်တန်ကရှင်ထဲမှာဖုတ်လိုက်ဖုတ်လိုက်ဆို excitement ဖြစ်တဲ့သဘောရှိတယ်လူရဲ့သဘာဝထူးဆန်းတာတို့မြင်ရင်လည်းပဲစိတ်ရဲ့လှုပ်ရှားမှုတွေနဲ့နေကြတော့အဲ့တော့ကျန်တဲ့ကိုယ်တော်တွေကစိတ်လှုပ်ရှားမှုရှိကောင်းရှိနေလေပဲမိလိန်နာဘုရင်ကြီးဆိုတာဒါပဲဆိုပြီးတော့မြင်ပြီးစိတ်လှုပ်ရှားကောင်းလှုပ်ရှားလိုက်မယ်အဲ့ဒီအချိန်မှာစိတ်မလှုပ်ရှားဘဲနဲ့ငြိမ်သက်ရင်မခုန်တဲ့ကိုယ်တော်လို့ပြောရမှာထင်ပါတယ်နော်ရင်ခုန်တဲ့နည်းနည်းမြန်နေတဲ့ကျန်တဲ့ကိုယ်တော်တွေကအဲ့တော့မိလိန်နာမင်းကြီးနဲ့တွေ့တဲ့အခါမှာလုံးဝရင်မခုန်တဲ့ကိုယ်တော်ရှင်နာကသေနာပဲဖြစ်တယ်လို့သူတို့ဆို။မြင်လိုက်တာနဲ့သိတယ် excitement မဖြစ်ဘူး။ပင်ကိုပဂရိအနေထားစိတ်နေဒါကမျက်နာပေါ်မှာပေါ်နေလူတိုင်းလူတိုင်းဟာစိတ်ရဲ့လှုပ်ရှားမှုတွေဟာမျက်နာရိပ်ပေါ်မှာကြည့်တတ်လို့ရှင်မြင်ကြရမှာဖြစ်တယ်ပေါ့။ဒီပုဂ္ဂိုလ်ရဲ့စိတ်အခြေအနေကိုမျက်နှာကြည့်ပြီးတော့အကဲခတ်လိုက်မယ်ဆိုရင်ကြေးမုံပြင်မှာမြင်ရတယ်လို့လူတွေရဲ့အသွင်သဏ္ဍာန်တွေဟာမျက်နှာပေါ်မှာလာပြလေရှိတယ်။အဆင်းရောင်ပေါ်မှာလာပြ။ဒါကြောင့်မို့စာပေကျမ်းဂန်မှာဟရိယင်ကတဘာဝံရူပယတိပကာသေးတိရူပံလို့ဆိုတယ်။ဒီအဆင်းရူပဆိုတဲ့စကားလုံးနဲ့ပတ်သက်လာတဲ့အခါမှာပေါ်ပြတဲ့အတိပ္ပယ်လေးကအလွန်မှတ်သားစရာကောင်းတယ်။
สิ่งเหล่านี้มาสิเดียร์ฮามยันนับออกมาปุ่ยปอนี่เองสุดปุ่ยปอนละท่าจ้าบ่ลูเรจิไลลูเช่สิ่งเหล่านี้จะเนี่ยปุ่กุยปุ่ยฮาเลมยันนับสิ่งเหล่านี้ชูทวีปุ่ยลีนี่เด็กปุ่กุยมยันนับยังไงเนาะยังคงนี่จบยังมองนี่จบปีปอนี่เด็กสิ่งเหล่านี้มาจ้าเลยปุ่กุยมยันนับจ้าเต็มมาเลยนี่ทำอยู่ดีปอนี่เออหลุดเรียสิเช่นนี้เลยฮะมันน่ะมาลาบีโร่เทฮับปอลุ่นนี่เราไม่เลยนะไม่เนี่ยแกขัดดัดเดลุดดูสวามาเนี่ยสิ่งกูดีราโรมหูฟูสิ่งเลือกชามูรีปอลารีนี่ยากูจีไลลุชิลูกแกขัดเจียนยาตอนเด่นอย่างมาไปเปล่าเว้ยพงเกิดท่าพงเกิดท่าหลุดเรียวันเอ็นนี่ดาราจีนูนี่ดาราพี่ชินนี่ดาราสุรายันน่าเรามายันเล่าเนี่ยมาทุกทีพอปยานี่ครับเช่นนะมาชีลูตัวเชียร์เราเย็ดลาลูไม่จ่ายเลยสามีลูแต่ช่วงภาษาคลีพี่ปยานี่เราเบียร์ลูกยีเรลูเทนสกัดดังจีไลบ่ยูซูจีจียีปยานี่เราเอาไม่มาเอรลูมาชีลูตัวปอนี่เราเย็ดลาลูไม่จ่ายเลยสามีลูไปลูกเย็บปงบันตันนะยันเล่าอ่ะที่ก็ท้าวีร์จีไลปุ่มบันดาลปอล่ะสิยันเล่าชามูริอุปยานี่เลยยันนั่งจะพิจารณาแบบยานไหนเลยสิยันเล่าโมจีนตีด่าเรนลุทุสสุลุยาเอโร่มิลินาเมญีอ่ะแกขัดกองไอปุ่มอ่ะลีดเอาโมจิโอบีสิ่งต้องเนี่ยอันนี้ยุ่ยเลยด่าฮ่าฮู้กรอมฮู้ลาอะไรอ่ะนากาตีนาสระตูเบพยานากาตีนาสวะพัพพัลละเนาะอดีญญาสีเดปุงบันตระนิสีเดเจ้ายงเจงเกเนเกตราสวะชนิมิงเกตุเย็ดเตเนมีนาตุเป็นสีเดทีกุรอเวพเชียเมห่อลาสวะอามาจีเดียห่อบาเรจิงายะขันมันเนปิญญาบลาวตอเลลุมิเลนากะเปียวไลเตราตลอดเลยนากาตีน่าลูกสุรามีไรท่านเนี่ยตัวเจ้าเรามาชั่งตัวเจ้าสิงตัวไอ้เรื่องเจ้าสิงตัวเราง่ามาทุสานเนี่ยบ่ที่กูรออาจารย์จ้าไรตัวมาเลยเจ้าชั่งตัวอะกูเลดูมีไรอะไรเข้ามาเจ้าชั่งตัวเลยลูกเบี้ยบีเส้นนากาตีน่ารู้ไทยเนี่ยสิอันนี้ก็พี่เมียนี่เนี่ยพยายามวิ่งออกไปตัวจ้าเอรู้วิญญาณตัวบีโร่โลกาทรงดันเซนลายะนักเสด็จกับเปียวตัวต่อชนะกันตีนันเนยฮันดาริกูยฮันโอริกูมิเลนยาบีเอ็นยี่ก็รับสเปปปีระมิชิวที่สิคูเรวัชชาเรยูดีปีเรพาวดงลูเดสมิชิวพาวดงลูฟูตัวเย่ขาไรลูดีอันนี้ไทยไหมตัวบีโร่ยินจีคอยยาซะไม่มาบ่กูรู้นี่เขาใจละขี้ลำมาเป็นมันเนี่ยดีกูยาวลาใจละสุดเลยไม่คนนี้กูไม่เรียกข้ามาฉันนักดีน่ารู้ยานอริกาเลยเว้ยทุกดีเว้ยอับยานลานนุสเซสงาพี่จ้าเนาะไม่เสร็จเลยสิเปล่าจะอะไรมาละดูเรียะตัวเนี่ยดูไม่เสร็จเป็นเขาดูดูเล่าจะอะไรเลยอะไรเลยเว้ยห้องอายุรูปบารุเล่าจะมาบ่เช่นยังนึกเสียสังการีเปล่าจะอะไรลูกเปล่าปีเด็กข้ามาเช่นนั้นก็ตีน่าเย่เปล่าสูบตอนนี้ตอนเดาหูจ้าเลยอะไรเนี่ยมิเลนาเมญีเสถียรมาอายะตัวตุยตงบตันนีตันดาหาพิยโมเจ้าโยเนอันนี้ทามิโอคุมาพิชิวตุยปงมาอันนั้นเนี่ยยันลันนุสเถ้าจิไลทานเนเวที่ปกุเยเยนตัดดิชิมูอันที่มาพิวไลเดบอเนาะยาตัวอันเปลี่ยนดูดิฮะสิ่งเหล่านี้เลยเช่นต่างกับยองตัวเด็ดเด็ดบ่เ
ตรงเนี้ยตอนแรกสิได้เจ้าได้ลูซินตรงนั้นสักสักเช่นนี้ได้ตบมือใส่ลูชาเลยลูรีฮะโอ้แกจะมีเปรียบอะไรจีบอ่ะเนาะใส่ลูชาเลยลูรีฮะสกัดยาลูมาทวีปูเอร่ามีลูบอใส่ลูชาเลยสูรุษินลูเย่ชกปงตะดังอาซาบิโรลูชามูรีพิปองลาสิกกะนี่ยกทั่วโลกเนี่ยตะโบเว้ยสิกกะตีใหญ่นี่พี่สวยตูပြောได้สกาตันก็เลยตีใหญ่นี่ตีใหญ่เนี่ยสร้าติดตาเลยเอ้อลูนึกเสร็จสกาပြောปี้ได้คํามีไล่น่ะมินีอ่ะซะพี่တော့เมก็เมิดาเมิดาတော့ยูยูนี่เมิดาบาโยโย่นี่เมิไล่ตูก็อถอมตะก้าวตัดสั่นจิเมะสกาပြောได้เนี่ยมาတော့โบเว้ย तू ฮะเนาะเอ้อ तू อ่ะซะพี่တော့เมิเลยกะทังบัฏฐันโตญายติศีลากะเตนะอุติပြီးတော့ကိုတော့ဘယ်လိုသိရမလဲကိုတော့ဘယ်လိုသိရမလဲကိဏ္ဍမောတိဗန္တိအရှင်မယားနာမည်ဘယ်လိုခေါ်သလဲရိုးရိုးနှုတ်ဆက်စကားပြောပြီးတဲ့အခါမှာကိုရောကိုဘယ်လိုသိရမလဲကိုရောနာမည်ဘယ်လိုခေါ်သလဲဒီမေးခွန်းကဆောင်းမေးတာခဏခေတ်မှာတော့လူတယောက်ကိုနာမည်မေးခြင်းနဲ့ဆိုလို့ရှိရင်ယဉ်ကျေးမှုအနေနဲ့ကိုယ်နာမည်ကိုအရင်ပြောပြီးမှမေးလို့ရှိကြတာပေါ့နော် What is your name လို့အရင်မပြောဘူးကိုယ်ကို introduce လုပ်ပြီးတော့မှနော်သူ့နာမည်ဘယ်သူပါလို့ပြောပြီးတော့ခင်ဗျားနာမည်လေးသိပေးရစီလားနာမည်ဘယ်လိုခေါ်ပါလဲလို့ဒါတော့ရှင်ကျေးမှုအရာအခုမေးလိုက်နာမည်ကြီးကမေးလိုက်တယ်ကထံဗဒ္ဒံတော်ညာယတိအရှင်ဘုရားကိုဘယ်လိုသိရကိဏ္ဍမောတိဗန္တိအရှင်ဘုရားနာမည်ဘယ်လိုခေါ်ပါသလဲမေးလိုက်တော့ရှင်နာဂသေနအဖြစ်တယ်နာဂသေနောတိခောအဟံမာရာဇာညာယာမိသူကနာဂသေလလို့သိကြပါတယ်နာဂသေနလို့သိကြပါတယ်နာဂသေနောတိခောမန္တဗျမစာရိသဗုဒ္ဓဆရံတိသရင်သုံးမော်ရိအဒုနီတန်ဃာတွေကသူကနာဂသေနလို့ပဲခေါ်ကြပါတယ်ပြောဆိုနှုတ်ဆက်ကြပါတယ်ဆိုပြီးတော့ရှင်နာဂသေနရိုးရိုးမပြောလိုက်ဘူးဒါလောက်လေးရင်ဖြေလိုက်ရင်ပြဿနာတက်ချင်မှတက်မှာသူကလည်းဘယင်ကြီးကိုနည်းနည်းကောင်းလိုက်တာဗာပြောလိုက်တော့ဆိုအပိစမတာပိတရောနာမံကရောတိနာဂသေနောတိဝါသူရသေနောတိဝါဝီရသေနောတိဝါဘီမတိဟသေနောတိဝါဒါပေမဲ့လို့တဲ့မိဘနှစ်ပါးပေးတဲ့နာမည်ကတဲ့သူ့ကိုနာဂသေနာလို့လည်းပေးထားတယ်သူရသေနာလို့လည်းပေးတယ်ဝီရသေနာလို့လည်းပေးတယ်တိဟသေနာလို့လည်းပေးတယ်သူ့မိဘကသူ့နာမည်တွေအများကြီးပေးထားနာဂသေနာဆိုတာနာဂဆိုတဲ့စကားလုံးကဆင်ကိုလည်းခေါ်တယ်နဂါးကိုလည်းခေါ်တယ်အဲ့တော့ဆင်တို့နဂါးတို့ဆိုတာသံတတိရှိတဲ့အရာတွေ။သေနာဆိုတာစစ်တပ်ရှိတဲ့ပုံ။နော်။အဲ့ဒီအဓိပ္ပာယ်နဲ့သူရသေနာဆိုရင်ရဲရင်သောစစ်တပ်ရှိသူ။ဝီရသေနာဆိုတာလေကြိုးစားအထောက်တဲ့လုံလဝီရိယကောင်းတဲ့စစ်တပ်ရှိသူ။တိဟသေနာဆိုတာချင်းနေကလေးရဲရင်သောစစ်တပ်ရှိသူဆိုရယ်။အဲ့ဒီသေနာဆိုတဲ့စကားလုံးနဲ့သူကသူရဲ့အမည်နာမတွေကိုမိဘတွေကမှတ်ခေါ်ထားပါတယ်။အပိစံခောမဟာရာဇသင်္ခာသမင်ညာပညတိဝဟရမတံနာမမတံဝဟရောနာမမတံယတိဌာနာဂတိ။ဒါပေမဲ့လို့မင်းကြီးတဲ့နာဂသေနာဆိုတာခေါ်စရာအမည်ပညာတစ်ခုမြတာဖြစ်ပါတယ်။နာဂသေနာဆိုတာခေါ်ဖို့ထားတဲ့အမည်ပညာမြတာနော်နာဟိတပုဂ္ဂလောဥပလပတိဒီစကားလေးကိုသူထည့်လိုက်တယ်ဒါပေမဲ့ပုဂ္ဂိုလ်တယောက်အနေနဲ့
ม่ย่านให้มาบูนากาตีนาสวาขอบูเดตันตาทาราบาเลนากาตีนาสุเรปุกุนีเนี่ยรู้มาชีบาวลุกย้อนไล่ถ้าเอฟดันลีนเนตอภิรมาสกันแล้วนักขุปรมัตถะชูดองานีย้อนไล่เดสกาพี่นี่กูสิงคอไล่ตลุกเสียตัวที่สกาแต่เมื่อเลเวนากาตีนาไม่เลยนะมีนี่ไม่เช่นสิอภิจิตรเนี่ยสิ่งที่คุณโน้ตสอบปีเรื่องวัวลุเลยอยู่ซาลุยาร์มันเนาะตัวเทไลเดสก็ลงนี่ตะคุอาไอ้นางาตัวนั้นสุรานั้นไม่รีบาข้อเสียด้วยทาราบาแต่แกรอปุกุสุราปรมัตถะอาภิไม่ย่านไหนมาบุปุกุอาภิปุกุนี่เนี่ยปรมัตถะมาสิบาไอ้สกาบิโอไลเดขายาพี่ยังยี่กับตู้น้องก็ไล่ล่าเรื่อยเลเวนลิสังคาลิทั้งปีก็เปลี่ยนไล่ปีตัวไอ้จ้าตู้นั่นดูมีบ่อนอเป็นสัตว์ได้ย้อนกันย้อนกันได้งานล่าเร่อแม่ดีย้อนกันแม่ดีคุกเข่าสูงดูรกีแม่ดีปะเนาะดูรกีได้งานแม่ดีง่ายป่ะเลยเอ็มเสนาก็ดีนั่นเนี่ยดูรกีป่ะเลยยังงั้นเสียต่อจ้าจาเรนโนอาลุงย้อนกับมาดีเนาะยานโนชิตองเลยอาลุงจ้าเรนโนดิฉันน่าท้องยานอายันนากาตีโนอีวามาฮอรินากาตีนาสุเรกุโรกาเรนาฮิตาปุกโลอุปัลลวดีทีเนียมานากาตีนาสุเรเนียมาปุกุอันนี้เนี่ยชาวเวลุยามาหอบผู้ปุกุอันนี้เนี่ยมัชฌิมาวุลุตุพิโอนีเดกาลันนุโคตระพินันติโตเอราเลขันไหนบ้างล่ะตุปโกมัชฌิมาวุลุตุพิโอนีเดตุสกากุจินนัสวะเลขันไหนย่าเอล่ะพี่ยิ่งตากุท้องสูไลท่าพี่ยิ่งเนี่ยเลขันไหนย่าบ้างล่ะเดโซบิโรเชนนากาตินาวตัวไม่คนอิทธิโรละตัศนีบันที่นากาตีน่าปุกโลนุปัลเลวดีอาเช่นนากาตีน่าปุกุสุราชาลุมยาบูมตีนัยบูปัสสันเนลติปัสสันทวามัชีบูมตีบูลุมายานัยบูลุเต็มเสพยาพิโอเรเอริลุสุยเนกอสเรหิตุมะกันสิวระเป็นอาบัตตีนาตนาคิลานาปิเสปิติสันติเอราสุปิสิลีบาโกปุถุวาลูราเลปุกุมะชีวุลุมะชีวุตระวาสุรามะชีวุสวยโกรอโกปิสิลีบาลูราปุถุลูราโนปุถุวาลูราโนกอตัมปริบงสติเอริปิสิลีบาโกต้องซวยราโยปุถุต้องซวยโนเนตีละสอนเนสุราโยปุถุตีละสอนนาโนกอภาวนาอนุโยสติภาวนาเดียอัธรุธายอบดูเลยลูกอาชีพมาพิโอจาเลยลิอ๋อที่เด้งงานกูเปรกากาลูเร่เปรกากาเรกมาลูเร่เนาะไอเรกาลูเร่เด้งงานกูพูนี้อาวุธเด้ต้องสอนเลยถ้าพี่ปุ๊กกูไม่ใช่กูสิบดูกาลูลูบดูกาต้องมาโรไม่เลยนะเมียโอ้ตู้เย็บพิจิตรลูเร่เมฆคนนี้เนี่ยตัวเมฆละเอระนี่มันก้าวไม่พูดในบางกูยาเรลุสบดูยามาเราเนี่ยดูดิฮะแม่ยาเรลุพี่โอจาเรพูยาเรลุเลพี่โอจาเรในบางกูมีหม้อพิวเรลุเลเส้นเย็นในมาพี่โอจาถ้าพี่บดูเลยในบางกูมีหม้อพิวบดูพี่มาเลยถ้าเรื่องมันก้าวลูดามุจุลเนี่ยตระวารีอุตัดเดชก็ปานะฮันนดีพระดูตัดถ่านตัดได้หรือเปล่าลูกเลยปุกุมิชิวุสุพระดูตัดถ่านเนาะก็อาเดน่าอาดีอดีตุยาอุสาโคตัวเนี่ยโคขันเลยอ่ะพระดูโคร่าโคดูมิชิวุสุพระดูโคร่าลูกยาวก็กามิดูเมษาสาระสระดีกามังเกษามามามาอยู่ในพิจิเนศาพระดูพิจิมาก็มุตตะปนัดดีมาอยู่ในสกาวพิโอเรศุราพระดูยาวมาปกุมชีวุสุยปดูรีพยอมาก็เมษันปิวติอายะดาวถาปดูโร
ปกูไม่ชีวุสุยัดเต่าเดลุเปียวจาร์ปะตูเต่าถ้าเราปะตูว่าเต่าที่เมฆคนนี้เนี่ยตัวเด็ดพี่เนาะก็เป็นสันนันดริยากรรมที่กรอดิอเมตตาอภิตาเดยานาอุตตาเดตังการิติงเวียงลูกเดยศวิยาทายายาบีตุยเซนตียงลูกเดปะตูลงมาเลยปกูไม่ชีวุสุทิพย์มูเรวดูจุลมาเอริลูเรมากาวูเอริลูปกูไม่ชีวุสุเย่ตัดมานาทีกุตละนาทีอากุตละกุตุสราเลมชีวุอากุตุสราเลมชีวุนาทีกุตละทุกข์ตาทุกข์ตานาคุตละคุตละนาทุกข์ตาทุกข์ตานาขามานามพลังวิปากโกุตุอากุตุโรยะจูสุรามชิบุต้องนัตถิคุตละคุตละนังกามานังกัตตาวะการิตาวะคุตุอาวุโตโลกเตสุเรลุเลมชิบุโลกไหเนลสุเรลุเลมชิโรบุเรนัตถิคุตละคุตละนังกามานังพลังวิปากโกคุตุอาวุโตโรยะจูสวาเลมชิบุเรตัสสีปันติยอตุมิมาริตินัตถิตัตตาปิปันนาติปันโตเอริลูสุยเชมยาหูเดียวยกันลาบได้ยังปานาริกาดากรรมไทยผู้ชีนเอาเนี่ยถ้าตัวเนาะชีโต้ปกุมิชีวุสุยนาการตีนาจะปกุมิชีวุสุยเชมยาหูเดียวยกันลาบได้เนาะเอริปกุมาเลปานาริกาดากรรมสมาชิผู้ดูมากรรมบีบันเดนนัตถิอาศริโยถ้าเรามาหูกรมาเสียสวาเลมชีเนมอุเบเจเสียสวาเลมชีเนมกูรอยหันสุราเลยมาพี่เนี่ยปกูไม่ชีเวเนี่ยพลุลบีรอกูรอยหันลูกขอยมาเลยพี่รอกูรอเปล่าเลยเดี๋ยวเรียนดูมารีก้าไม่ยิงเอาหน้ากัดเดน่าลูกขอจาเลยลูกเสียพี่เปล่าเลยนะเอริลูกขอเรนี่มาพัดูเลยหน้ากัดเดน่าพัดูกูขอมาเลยสบีร์ปีนี้เปลี่ยนกูรอเขาหมอเป่าเดชเวียงนากาตินาลาเมฆนิทุกนี่ว่าองค์กูรอนากาตินาลูกขอเรื่อยกูรอเขาหมอเป่าเดชเวียงนากาตินาลาซะมหัปปาวุฒิมหัปปาวุฒิชินากาตินาพี่เออเมื่อยังไงนากาตินาลาซะมหัปปาวุฒิเชิดเลยเดรีกับนากาตินาขณะกูเห็นสิ่งไปนี่กูมีละเนาะข้าวงาหน้ากาตีนั่นละเลดีชีริยาหน้ากาตีนั่นละวันไปกาหน้ากาตีนั่นละเบฮาหน้ากาตีนั่นละต้องเส้นนักโทษดูข้าหน้ากูมาชีริโอการนี่เนี่ยกูมีมีเราหัวเลยมโหบาวมโหบาวอยู่แบบชีริชินหน้ากาตีสบีนายมาราซะมัตเกี่ยมัตเกงนองันหน้ากาตีนอลข้าวโมมาชีเดอุณหภูมิอะไรนักตีน้ำเข้าบ่าวสุรดาริยานักตีน้ำเข้าบุษย์ขันงาวานเนี่ยตัวไม่เปลี่ยนทีรู้สิยกขันนักตีน้ำละเข้าบ่าววิรนักนักตีน้ำละเข้าบ่าวติญญานักตีน้ำละเข้าบ่าวติงคาราลีนักตีน้ำละเข้าบ่าววิญญาณสุรสิกะวิญญาณเนี่ยขันธ์นากาตินาลาสะมหัปปะเอร่าส่วนยุบิรณาติญญาติงการาวิญญาณที่งาอุปองทารีขันธ์สุกันากาตินาลาสะเอร่าเลยมหัปปุรท่านี้นากาตินาสุระขันธ์งาบะมาปาร์เรชาหาลาลาสะชาหาเลยมหัปปะอุพี่ไรด่ะกงนงเนาะสบิโรอาเซียนยาโกดวีโรมีไรด่าเนี่ยเพื่อนาคตินารุสอาเซียนยาตะโกลงยาแซมสีองกงมีเนาะสามีมวยเนี่ยนี่สามีก็มีไรด่ามีไรใจมีไรใจอ่ะเพื่อหามานาคตินาสวาสุชาลุงด้วยบาบูเนี่ยนาคตินาสวามหาภูจิเวพิยานี่เลยเนาะเออร์นาคตินาตัดดอนนุโคพันดีนาคตินโอถ้าพี่นากาตินาสุดเลยสกุลนี้ก็นากาตินาลาละสักมหัศจรรย์เลยที่รู้สึกก็เป็นท่านนากาตินา
ที่เราส่วนเชฟยานเนี่ยปฏิบัตินาคาตีนาสวาปดูเลยอะไรกันตรงบันทีบาดดีมุตาวาดันนัดที่นางาตีนเชฟยานคนนั้นก็เบียวเลยงาอุนาคาตีนาลูกขอเลยลูกเบียวละฮะเชฟยานเล่นเบียวละเว้ยกูไม่จีไรดอกนาคาตีนาชาลูกไม่ดีดอกแต่ก็ลูกเสียไม่ไรเด็กค่ะนาคาตีนาสวาไม่ชิวเพี้ยนเลยเชฟยานเอร่าสวาเล่นนาเว้ยสวัสดีนะน้องนาคาตีนาสวาเชฟยานเล่นเบียวละเว้ยลูกตู้สกานเนี่ยพยังไข่เนาะไอ้ดิเราเชนากาตินามิเลนามินิอยู่พยังมีเลยเชมินิเลยเชมินิฮะพยินสุระฉันยังตาตาเนี่ยละเรปุกุบเช่นเดียวพยินสุระมีวะโอ้สินจ้าจันนี่เด็กปุกุรีไอ้ดิลูพยินสุระอคุลุยาดิอุรุเรปูปิโรจันนันเนมีบอมาชีลันชาวผู้สมพิจารณาแต่เจ้าเชมินีดีลาเรคามาลันชาวลาลาลาตัวมหุยินซีบิโรลาลาลาที่ไม่ก้องไม่ไรดอกไม่เลยนะไม่เนี่ยอาจจะบิโรลันชาวลาลาหมอบผู้เรจะท้าเนลาลาเนาะลันชาวบิโรมาลาบูเรจะท้าเนลาเออเชมินียะถาเนี่ยลาเรสุโรชินเบหายะถาเลยสุราเปียวเปียสามาเบหาโกยะถาลูกขอตะเลยเกณฑ์นุขอมาเรสะอีตาระทองมิญเลจิโกลั่นจิไลมิญกะเรตะโพเนี่ยมิญกะเรเนียเนี่ยต้วยถ่าเรมิญกองมิญเยโหเบ็ดดิเบ็ดมาเนาะมิญเนี่ยเสตต้วยถ่าเรดิยถาตังลูกขอเลยไอ้อะตาช่องนี่2ช่องเมียนก็ไอ้อะเลกองมาวนပြီးတော့သူ့ကိုฉีပြီးတော့ตွားတာပေါ့เนาะไอ้ยถาตังนี้ทุ่งช่องนี่2ช่องอ่ะยถาล่ะเด้ยถาโหชาตังเปาะปะซะมาเด้ไอ้อีตาဆိုတော့ทุ่งช่องนี่2ช่องอตาตังนี่2คู่อ่ะยถาล่ะဆိုတော့မဟုတ်ဘူးเออล่ะส่วนวินโยก็ยถาล่ะส่วนวินโยก็ยถาหมดบิ้งนี่ก็ยถาล่ะส่วนบิ้งก็เลยยถาหมดดาภิยถาไอ้นี้ก็ยถาล่ะส่วนไม่ถูกผู้ดาภิยถามาตัดสินทาได้ที่ตะชาไอ้งายัดติก็ยถาล่ะไม่ถูกผู้ทัมโพก็ยถาล่ะมีนเนี่ยต้วยถ่าได้ยถาล่ะจูก็ยถาล่ะมีนเล่าเนี่ยมีนดีหนึ่งดันทับยาจับพวกกันยะถาลาลุสมโหบุรีถ้าสรุษเองเอร่าเรียกองบ้องถาลายะถาลาลุสเอร่าเล่ามโหบุรีมโหบุรีเนี่ยเว่ยกองพิยาละแต่คู่มาตัวอับพิทวัมลาอุปน้อเอร่าอับพิทวัมลาเนาะเปียวเลยเอรลุสโลชินดาริเผ่ทาบิยถาสุราตะชาลาลุสตะชาแลမဟုတ်ဘူးတဲ့ရှင်မင်းကြီးเนาะတဲ့ဘုန်းကြီးကမေးတယ်တဲ့ယထာအကြောင်းကိုတစ်ခုချင်းတစ်ခုချင်းမေးတာယထာလည်းမတွေ့ရပါလားအဲ့ဒါဆိုရင်ယထာဆိုတဲ့စကားလုံးကယထာလာလို့ဆိုအဲ့ဒါလည်းမဟုတ်ဘူးအေးအဲ့ဒါဆိုလို့ရှင်ရှင်မင်းကြီးကပြောတယ်ရှင်မင်းကြီးကယထာနဲ့လာတယ်လို့ပြောတယ်တသက်လိန်ပြောတာပဲခေါဏတုန်းကယထာစီလာခဲ့တယ်လို့ပြောတာရှင်မင်းကြီးလိန်ပြောတာပဲတင်မင်းကြီးကိုအလုံးကသိနေတာသဗုဒ္ဓိတ်တစ်ချုံလုံးမှာအတော်ဆုံးဘုရင်ကြီးလို့သိတာအခုမှလူလိန်ကြီးမှန်းသိရတယ်ပေါ့အခုမှတင်မင်းကြီးကလူလိန်ကြီးဖြစ်နေပါလားနဲ့ဆိုပြီးတော့ရှင်နာဂသေနာကလည်းခေါင်းလေးမော့ပြီးတော့အားလုံးကြားကြရတယ်နော်ကြားကြရတယ်နော်သူဏ္ဍုမေဘွန်တော်ပင်စသတ္တယောနကယောနကသားတွေအားလုံးကြားတယ်နော်ယဟန်အယဟန်7000လဲအားလုံးကြားကြရတယ်နော်အခုပဲမိလိန်နာမင်းကြီးကပြောတယ်သူဒီကိုယထာနဲ့လာပါတယ်လို့ပြောတယ်အကယ်၍ယထာနဲ့လာတာဆိုရင်ယထာကိုပြောပြပါလို့မေးတဲ့အခါမှာယထာကိုသူမပြောနိုင်ဘူးဘယ်ဟာယထာတော့ဆိုတာ तू မပြောနိုင်ဘူး
ไอ้ก็ตู้สักห้าแล้วขันไหนเนาะแต่สักห้าหกปามาลาฮ่าสูงใครย้อนก็ไม่ได้ก็แต่บอกจานโน้คุกเข่าแล้วคุกดีจะมาบ่เนาะแต่เมื่อไอ้ที่มาแล้วคุกดีเลยลูกมาบ่าวตารู้ขอจ่าเลยลูกตารู้ต่างหากให้เด็ดตัวที่ปีนี้จะใหญ่กว่าอีกบ่ปีนี้ก็เปลี่ยนสวัสดิ์เต็มไรยะถาเนี่ยลาเรียกเจ้าเราสัตว์แต่เลี้ยงน่ะเว้ยคู่เบเบรุยะถาลูกมีรอเลยยะถาชามจู่บ่แต่แต่เลี้ยงเจ้าเราอารมณ์จ้าจ้าเลยเนาะดูสิเขาเล็กขนาดไหนมาเมล่าลูกสาวเอริตู่นอกกับป้าลาเรียกเจ้าหน้ากับมาดีอ่ะก้องจีเปียจ้ะไหวปีรอก้องจีเปียจ้ะก้องจีเปียปีรอพี่นี่กูนึกว่าสวรรค์นู้นตัวมีงั้นเด้อคู่ใช่มาขวัญเอยาเรียกข้าจ้าอีรานีแต่ก่อนเราบาดาตุเสียไม่ยี่เปียงเลยที่เสียนาคาเดินนั่นเลยเปียงไปสุดเปียงเลยสูบีรอพี่นี่อยู่วันปีรอต้องสูจ่าต้องสูเรข้าจะมาลีบีลีทูปีรอไม่เลยนะเมียบาดเจ้ารอนาฮัมบันเดินนาคาเดินนามูดาบนามิเสียนาคาเดินนาอาจารย์โน้ฮะเลยเปียงรับเข้าป่าอู้เลยจะท้าสูระยะถาบันเยวินโยเยบีเยยะถาเอเยไอ้นี่แท้มาป่าเรอย่าดิอารมณ์กูป้องสับปี้ได้คํามายะถาဆိုတဲ့အခေါ်ဟာဖြစ်လာတာခေါ်เสียအမြင်မျှတာဖြစ်ပါလေဆိုဟောရှင်းလင်းသိဖြည့်တဲ့အဖြည့်မျိုးသူပြန်ဖြည့်ရတော့เนาะအဲ့တော့ยะถาဆိုတဲ့စကားလုံးလေးဟာအမြင်နာမျှတာဖြစ်ပါတယ်တဲ့ဒါတွေป้องสับပြီးတော့ကြည့်လိုက်တဲ့အခါမှာလူတွေကခေါ်စရာလေးတစ်ခုလှုပ်ထားတဲ့ဟာသာဖြစ်ပါတယ်။တကယ်လိုက်ရှာကြည့်လိုက်ရင်ယထာဆိုတာရှာလို့မတွေ့ပါဘူး။ဒါအစစ်မြင့်တဲ့တရားတွေပဲ။နော်အစစ်မြင့်တဲ့တရား။အဲဒီမှာရှင်နာဂသေနာပြောပြတယ်။ပါရုခောတောမဟာရာဇရထံသာနာရှင်မင်းကြီးကအခုယထာကိုမှန်မှန်ကန်ကန်သိသွားပြီ။ယထာဆိုတာအမည်ပညာများတာဖြစ်တယ်။ขอเสียอัตตะตาဖြစ်တယ်ဆိုတာရှင်မင်းကြီးသိပါပြီအဲ့ဒီအတိုင်းပဲเนาะအဲ့ဒီအတိုင်းပဲဘုန်းကြီးကိုလည်းသဘင်ကိုအစွဲပြုเนาะရုပ်ဝေဒနာတင်ညာသင်္ခါရတွေကိုအစွဲပြုခန္ဓာကိုအစိတ်ပိုင်းနေအားလုံးကိုအစွဲပြုပြီးတော့နာခသေနာလို့ခေါ်เสียလေးတစ်ခုသာဖြစ်ပါတယ်เนาะအမြင်ပညာများတာဖြစ်တယ်ပရမတ္ထတော်ပဏိဋ္ဌပုဂ္ဂလောနလဘတိအစစ်အမှန်အားဖြင့်ဒီပုဂ္ဂိုလ်ဆိုတာရှာတွေ့မှာမဟုတ်ပါဘူးအဲ့ဒီစကားနဲ့ပြန်ချုပ်လိုက်တယ်နော်ဒါတည်တည်ချာချာစဉ်းစားကြည့်တည်တည်ချာချာစဉ်းစားကြည့်သမုဒိသစ္စာနဲ့ပရမတ္ထသစ္စာပိုင်းဒီလိုအဆိုမျိုးရှိတယ်သမုဒိသစ္စာဆိုတာအမည်နာမတစ်ခုကိုစွဲပြီးတော့လူတွေခေါ်တဲ့အတိုင်းမှတ်ကြရတယ်။ဒါပစိုးဆိုပြီးတော့လူတွေအားလုံးကိုသိလိုက်လို့ရှိပစိုးလို့မှတ်ကြတယ်။အမျိုးသမီးတွေဝတ်ထားကြတာထမီးဆိုထမီးလို့မှတ်ကြ။စကတ်ဆိုစကတ်ပေါ့နော်။အင်းကြီးဆိုအင်းကြီးတစ်ခုခုကိုအကြောင်းပြုပြီးတော့အားလုံးကအတိမှတ်ပြုလိုက်။ General consensus လို့ခေါ်တယ်။အားလုံးကသဘောတူလက်ခံထားတဲ့အရာတစ်ခုတခုဆွဲပြုတ်ပြီးတော့ဖြစ်တာအဲ့ဒီတခုဆွဲပြီးတော့ခေါ်တဲ့အရာဒီပင်လင်ပြောင်းလဲမှုတွေဖြစ်တတ်တယ်ပြောင်းလဲလာပုံတွေအကြည့်အသိဉာဏ်နဲ့ခွဲခြားစိတ်ဖြာလို့ရှင်လဲပြောင်းလဲတာလေသို့မဟုတ်တစုံတစ်ခုပြည့်ယွင်းသွားရင်လည်းပဲပြောင်းလဲသွားတယ်အဲ့ဒါပညာရဲ့သဘောပညာဆိုဒီမှာအပြောင်းလဲတွေရှိတယ်မှန်ကန်တဲ့တိမှတ်တဲ့အရာကိုမသိနိုင်ဘူးလို့ဆိုလိုပါပဲ။ဥပမာမယ်ကြည့်လေမြေခွက်ကလေးတစ်ခုမြေအိုးလေးတစ်ခုပဲကြည့်လိုက်။အိုးမလုတ်ခင်ကပထမဆုံးတော့မြေအဲ့ဒီဟာကိုအိုးတရံလေးလုတ်ပြီးတော့ဖုတ်လိုက်တဲ့အခါကျအိုးလို့ဖြစ်သွားတယ်။မြေဆိုပျောက်သွားတယ်။မြေမရှိပြန်ဘူးအိုးဖြစ်သွားတယ်။အဲ့ဒီအိုးကမှတခါရိုက်ခွဲလိုက်တော့အိုးကြံွယ်ဖြစ်သွားအမှုန်ထောင်းလိုက်တဲ့အခါမြေဆိုပြန်ဖြစ်သွားပြောင်းလဲသွားတဲ့သဘောလေးကိုကြည့်နော်ပြောင်းလဲသွားတာ
พออีรู้เดี๋ยวคือวันนี้เดี๋ยววันพระมาตุงาขัดตองสวัสดิ์วากวางอายาลาเรศพระมาตุงาวากวางลูกขันเอรีวากวางกูสนิทจะลบีโดอันยังเอรีลบไล่เด็กขาดจาระชี้เด็กขาดจาระเอรีชี้กูยังกันเตรียมบีโดเจ้าลบไล่เด็กขาดจาระอัเทเรพิจารณาเอรีอัเทกูมาเด็กขาติงอันชาวไล่โดติงอันทำไมชาวโดทำไมปะโซชาวโดปะโซไล่กาชาวโดไล่กาเปียวเปียวตัวบุญนี่เปียวเล่เปียวเล่ตัวบุญนี่กูเส้นนาทีอายาวทุตะคุกามูลังอันนี้พี่เปียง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 ตัวละเอริลูมาดีเมียเร่เปียงรวยบุรีฮะตบาวายาพิเศษตะคุลูพิเศษเนี่ยเอริมีตมุติลูกขอเลยปิญญาลูกขอลูรีขอเสียอันนี้เนี่ยท่านจริงๆลูไรต้องนี่เลยสบวยปรมาจงอ่ะเปียยาลงปรมาพี่มาจนารีปอร์กจูเมียยาไอ้เดี๋ยวจะจมิ่งลูกขอรับดูว่าจะไหวลุ่มขอบแกจมิ่งนี่ก็เล่นไล่บีสุดเลยข้าจะมาพิจารณาติดตรงพิจารณาคุยไล่เดี๋ยวข้าจะรับมาพิจารณาติดตาพิจารณาเอร่าปริบโอกาสเสียงบีโรปริบโอกาสยะกระไรลุ่มไล่เดี๋ยวข้ากระไรจะไหวลุ่มไล่เดี๋ยวข้าจะไหวจะไหวจู่ตัวลูกคุยบีเทนใส่เลยเดี๋ยวข้าเทนเทนอ่ะเมย์บีพิจารณาตัวเลยข้าพิจารณาเปียงตัวผมเลยดีกว่าชีวะเอเดลูเปียงเปียงตัวเรตบอเดียมาดีเมียเรตบอเดียเรียเอร์ชาลูมันด้วยนะผมเอร์ตมุดีเตสาสุราดีลูเวอเมียกันนี่เล็กขันบีโรขอวันนี่เลยขอเมียดาพี่เด้อดีเนี่ยเนี่ยข้าชาสิพยาไลลูเชียงเปียงตัวเรแกเปียงตัวเรสุเรตบอเดียเรียกูเส้นราชีติเป็นสวาโดลูกเดียวกันเมย์เอ๊ะท่าจีอาบาจีเราหนูเมย์ติเป็นลูกเดียวฮอบี้ติเป็นสุราเมย์อดีหูขอร่าละมหูอดีอดีเลยท่าพี่อป่วยขอร่าละอป่วยอะอป่วยไหมดิท่าพี่อายุกูติเป็นขอร่าละสาวอายุกันเลยติเป็นมหูอายุกันเลยอายุท่าพี่อากายแค่เดียวขอร่าละสาวอากายแค่กันเลยตัวเนี่ยตัวอากายแค่ไปติเป็นมหูถ้าพี่เป็นสิ่งที่กูขอร่าละมโหบุอะของเขากูขอร่าละมโหบุถ้าพี่อเมียกูขอร่าละสักมโหบุติเป็นตะเพียงลงไล่ปีโรตะคุสีตะคุสีขอไล่เดียขาติเป็นสุราเปี่ยมตัวอุละลงมาเปี่ยมตัวลงมาเปี่ยมตัวเอริลูกข้าชั้นสิบชาไล่เปี่ยมตัวเรสุราฮะที่ติเป็นสุราชาลุมันดุยโรอเมียนามาตัดเดียดาพี่เดที่อารมณ์ของปองสัตถาบีโรลูเรียข้อเสียนี่เนี่ยติเป็นลูดาตมาไล่ท่าแต่แกจะคุ้มสิส่วนติเป็นลูชิโรเอ้กูเดียวไปลาจาเลยวันนี้ลาจาก้าเนี่ยลาโรก้าพิจารณาไปหาโรเพ่งโอ้ก้าขอร่าละก้าบอรีโอ้ขอร่าละเอ็นจิ้งโอ้ขอร่าละเปโตรขอร่าละแบตเตอรี่ขอร่าละไดรเวอร์โอ้ขอร่าละก้าชามด้วยโรเนาะว่าชาวตัวบีพูดอะไรจะจ้าดีไปเลยตู้ขอเนี่ยตู้ชี้เลยก้าลูกขอรำชี้เราไอ้จังเปี่ยวตัวไอ้นั่นเลยเว้ยอันนั้นไลส์เล่าเลยลูกชี้มีนามาตะคือเปี่ยงลวยเปี่ยงลวยบีโร่เปี่ยวเกิดตัวเลยตบอ่ะอามาไม่ชี้เลยตบอ่ะไอ้ละตมุติลูกขอเลยบ่ลูเรียกขอเสียตะคือนี่เนี่ยนะขอทาระแต่แกเสียชีวิตอะไรลูกชี้ปรมาตาอาภิแต่แกชี้เลยสิมาหูดอบูซะไม่ได้มาเทียนชาอารมณ์เปลี่ยนนี่เลยตัวเลยอารมณ์เปลี่ยนเลยสวยมีปีโรข้อเสียตะคุนี่เนี่ยตั้งมาทาราลูกเอเดลูกเว้ยถ้าปุกละสุดเลยปุกูสุดเลยฮาเลยเว้ยพอดูปุกูขอร่าเลยลูกชีไลเหมือนสวยโยกูขอร่าเลยมาวิรนาโอขอร่าเลยมาเตียนยาเตียนขาราวิญญาณโอขอร่าเลยมาอาจารย์โยมอาจารย์เบี้ยวเมื่อสิ่งบริเนไม้บริโกเลยปุกุขอรามูไม้โกเลยขอรามูตุนามันเนตุสีเลยนี่เอร่าเรียกปองสักปีโรมาปองปีโรขอเสียลิริคุลเราเลยเด็กขมาปุกุสับเชิดนะปุกุสับอารมณ์เด็กเช่นอะไรเบี้ยวละคุณนามันลิริเนกู
ข้อเสียนี่เนี่ยท่านแต่แกเคยช่างเสพยาจีไรลูกศิษย์เปล่าเปลี่ยนอะไรไม่ใช่หรอกเอริไม่ใช่ละฮะอันนี้เป็นยาตมุดีมีอะไรเสด็จสุลูเรียเปลี่ยนจ้าตมุดีติสานี่เนี่ยสี่เดือนลูกเปลี่ยนท่านเลยยาที่เคยช่างเสพยาจีไรลูกศิษย์พาร์คูมาไม่ใช่หรอกไม่ใช่เลี้ยงเปลี่ยนยาเยอะแต่ละล่ะสุไปเลี้ยงเปลี่ยนยาไม่เลยมันเนื้อลูกเปลี่ยนตมุดีติสาไปงั้นมันเนื้อลูกเปลี่ยนคนนั้นตมุดีติสาหูเจ้าวิโรบีนี่ก็ปกุมยานายมุสราตมุดีกูสี่ลูกวิโรเปลี่ยนสินากันตีนาเปลี่ยนเลยเดี๋ยวนี้ขอบุญยาเวทาบาร์เลยสราตัวเลี้ยงเนื้อลูกเปลี่ยนละเออสินากันตีนาถ้าก็มันเดียวเปลี่ยนไปเลยสราปรมัตถ์อาภิโนแต่เกไม่ใช่ละมันเนข้าช้าเสพยาจีไรลูกศิษย์บารักุมาชามด้วยกูกูกูเลยสังเสจีงาสุราเปียขอราเลยสเวงูขอราละข้าวงูขอราละเมลูงูขอราละนักข้าวงูขอราละนายเวกูขอราละกูกูเองอายเด็กคนนู้นจะคุ้มสิบชั่วจีไรกูกูงาลูกเยอะเสียสิบเอ็ดละสิบเราเปล่าตัวคนนู้นแต่คุ้มมาไม่จานเอาผิวช้าไรลูกศิษย์แต่คุ้มมาแต่ซาสิผิวจีไรลูกศิษย์แต่คุ้มมางาลูกเยอะเสียผิวตัวต่ออารมณ์ป้องสัตว์ทับีรอข้อเสียอะไรที่คุณรู้เลยเด็กค่ะงาสุราลีเนี่ยน้ำเอลีปอลับยันเถอะพ่อท้าประตูเวสุรมาท้าจ้าจ้าเอริบีมาดีญาลีเนี่ยมาเลยเด็กเอ๊ะประตูอะไรยัดทวารเลยประตูอะไรยัดปูเลยประตูอะไรวานเลยประตูอะไรเป็นเนี่ยสุดีญาลีเนี่ยมาท้าบีรอประตูเย่เฮสไตงาบาสุราลีบาโกมันโอเดอโวกาบาสุราลีบามาเอริลุมาบีรอข้อเสียตั้มเสียจะคุณนี่เนี่ยนะเราด่าเลยถ้าเกิดจะลุ้นเนาะอันนี้ปรมัตถ์ชูดองานี่จีไรลุ้นไม่ใช่หรอถ้าเกิดใช่ละโยนเนี่ยนะนักคุณใช่เลยดิลุสโลราถ้าเส้นเนี่ยปรมัตถ์อดีเนี่ยตีเลยอดีเนี่ยไม่ได้เนี่ยใช่ละเราเถิดตัวผมเนาะแล้วสักอย่างกูเลยดิลุข้อเรียกมาแล้วสักอย่างเนี่ยทวีตาวิกาพิเศษวสีราเทรีสุรานามจีเวสที่ทำอยู่เนาะนามจีที่ตมุดีเนี่ยปรมัตถ์เขาข้าช้าเสพชาบีเปลี่ยนเนี่ยมาอลนเทนชาเรอันนี้เนี่ยที่นามจีราวสีราสุรเทรีมาไปดูเปลี่ยนสักลงเลยอะไรไม่ทำมาเช่นเนี่ยสัทธาปิเองฆาตัมบาระโหติตัดโดรทโออิติรทะสุเรอขอวอตะคุเมียนเลเมียทานวลเลนวายทาดาวสุโลเรเนาะดาเวเมียวะลูริยะยทาสุจุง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 มองดาจีเวตวาเมียนนี่มันทอจาเนาะไอ้တော့รทะสุเรสกะลงอ่ะแหล่กูပြောတာนวลเลเมียนเลกูฉีญ้อนอาศัยไปนี่อารมณ์ป้องสัตว์ทารเรขามารัฐาสุระสักเลวพมาลูกยอมมาส่วนเล่สุราพิลาอากงลุงป้องไล่มาเล่ลูกขลุยะมีทาสุราเลดูดูเวกงลุงป้องธรรมะมีทาลูกขลุยะจะทาบิเองกัตตัมบาระอาศัยไปนี่อารมณ์ป้องไล่เด็กข้าจารมหอดีตัดโดรทโอยดีจะทาสุระขอว่าพิบอลารานะเอวังคันเดดุตันเดดุอีไดเมเรโยวิรณะเตญะเตขาราวิญญะลุสุเรขันธ์5บาป้องสัตถาเรอะคาจารมะตระวาสุเรอะขอหาผิดปอลาราผิดเดตะเกเรตระวาไม่ရှိหูရှိดาขันธ์5บาเป็นရှိเดลุทุสุโลเรเนาะอရှိกาขันธ์5บาไม่ရှိดากางาลุขอเรอะยาตระวาลุขอเรอะยาดิไม่ရှိหูสุรามนัจีกูวสิราเทรีมาရှင်เล่นพอပြတယ်အဲ့ဒီရှင်เล่นချက်လေးကိုဒီကနေ့ဝိသုဒ္ဓိမေจัญญีมาလည်းပဲဒါလေးကိုအလေးပေးပြီးတော့พอပြထားတယ်ခုမိလိမ့်နာပညာมาလည်းပဲရှင်နာကသိနာကထောက်ပြီးတော့ဒါလေးကိုအထောက်ထားတစ်ခုအနေနဲ့မိလိမ့်နာမင်းကြီးနားလည်အောင်လို့ယထာပိအင်္ဂသံပါရာဟောတိတတ္တောရထောဣတိเอวังคันเณตุตันเณตุ
ฮอดิตัดดอดิตามุดิตรวาลุสุเรขอวรคุฮาขณะงาบาชินิลุขอราขณะงาบาเมชิยังขอเสียมชิวติเป็นลุสุเรขอฮาอเมียดูเป็นซีดูขอเขาอากาศแค่เยื่ออดีเป็นดาริกงลุปองสัตถาปิโรขอราดาบเชเดแต่คุซีแต่คุซีคว้าสิ่งไรเมื่อสิ่งติเป็นลุขอเสียมชิโรเสียท้าลูกขอเสียแล้วไม่ชีเราก้าลูกขอเสียแล้วไม่ชีอายาขัดได้ฮะแล้วการดูดีเดียวนี่เลยเอ็นูเจ้าหนูธรรมายูนูสาวเลยขอเสียไม่ชีจีไรเลยที่พิเศษเลยกงป้องไล่เด็กค่ะปงตะรันจีบีโรถ้าธรรมายูธรรมาถ้าเอ็นถ้าเจ้าเนี่ยขอเนี่ยจ้าละเลยอันนี้เป็นยัดคุ้มยัดละสิอาลูช่วยจะป้องสับีปงตะรันพอไล่เด็กค่ะมาอันนี้นามะขอเสียคู่นี่เนี่ยนะเจนท้าไล่ท้าแต่แกอะไรดีป้องทัดให้ได้ยาริกาทาริมหัวฟูดีสาวยูจีไลเมสุนบิลามีด้วยเมแต่ด้วยเมเนาะแต่ด้วยเมเจ้าดีด้วยเมอาดารีด้วยเมดีมาป่าวเวนี่เลยใส่ไปนี่ตานี่ด้วยเมทำไมยังนู้ขอเสียบาระคุ้มไม่ชิวไอ้สุราเล็ดทุดด้วยขอเสียอะไรคุ้มชิวที่พี่ยามาเจ้าเนี่ยป้าม่วงนี่เลยเมจีไลโอตะกวนสิตะกวนสิเฉลยดาลีอ่ะญาดาลีอ่ะป่วนบัดดาลีอ่ะวุสันแล้วสอไม่ရှိတော့ปั้นป่วนสอเปี่ยวตัวอาลุงอ่ะตะคู่สิตะคู่สิဖြုတ်လိုက်လို့ရှင်เปี่ยวตัวราจิပဲအကုန်ခေါ်เสียကြည့်ပြီးတော့လူတွေอ่ะခေါ်เสียအနေနဲ့အမည်နာမအနေနဲ့ဒါပြည့်ညက်ထားတာဖြစ်ပါတယ်လို့ဆိုတာကိုရှင်နာဂသေနာသူကသူနာဂသေနာလို့ပြောတာသမုဒိသစ္စာပိုင်းကပြောတာနာဟိတပုဂ္ဂလောဥပလဘတိဒီနေရာမှာပုဂ္ဂိုလ်ဆိုတာမရနိုင်ဘူးဆိုတာပရမတ္ထရှုတော်ကပြောတာဒီနှစ်ခုကိုနားမလည်လို့မိလိန်နာမင်းကြီးကနောက်ောက်ကြသွားနော်မိလိန်နာမင်းကြီးသူကပရမတ္ထရှုတော်ကိုနားမလည်လို့သမုဒိရှုတော်ကိုသွားပြီးတော့သောရဏသောရကဝင်တဲ့အခါသူပြန်ပတ်ခံရတယ်ပေါ့ဒီနေရာမှာစကားအခြေတင်ပြောတဲ့နေရာမှာမိလိန်နာတယ်นาคเตนาตะกั่วตาซอพี่ดูดูပြောလိုက်တာအဲမလှုပ်နိုင်တော့နော်မလှုပ်နိုင်တော့အဲ့ဒီကြတော့မှဏိကုံးချုပ်အနေနဲ့ तू ကဘာပြောတော့ဆိုဣစရိယံဗန္တိယဘုဒ္ဓံဗန္တိရှင်ဗျာ तू ကလည်းလူညံ့မဟုတ်ဘူးဒါတွေ तू သိတယ်တင်ထားပြီးသားတွေပေါ့နော်အဲ့တော့တင်ထားပြီးသားကိုဖြေနိုင်လားမဖြေနိုင်လား तू ကပိရိကတ်သုံးပုံကိုထုံးလုံးချေရေလိုနှောက်ထားတဲ့မှွေထားတဲ့ဒီလိုမိလိန်နာမင်းကြီးကိုအဲ့တော့သူ့ကိုအခုလိုရှင်းရှင်းလင်းလင်းဖြစ်တော့ခြေပနိုင်ဉာဏ်နဲ့ပုဂ္ဂိုလ်ဆိုလို့ရှင်သူ့ကြောက်တာလည်းတစ်မျိုးသူ့ပြောတာကတစ်မျိုးဆိုတော့ရှေ့ဘာပြောမှမသိဘူးငုတ်တုတ်ထိုင်ကုန်တယ်ပေါ့အဲ့တော့ရဲရဲရင်ရင်ရှင်နာကတိနာကအသေးစိတ်ရှင်းပြလိုက်တဲ့ခါမှာသူလက်ခံပြီးတော့အရှင်ဘုရားရဲ့အံ့ဩဖွယ်ကောင်းပါပြီတယ်အရှင်ဘုရားရဲ့ဆန်းဆန်းကြဲကြဲရှင်းလင်းပြတ်တာမှုတွေတပည့်တော်ကျင့်တတ်ပါတယ်အကယ်၍မြတ်စွာဘုရားသာရှင်ရှင်ဘုရားရဲ့အဖြေဆိုချက်တွေကိုဘုရားကတာရုခေါ်มาပါတဲ့เนาะတာရုခေါ်มาပါတပည့်တော်လည်းရှင်ဘုရားရဲ့ဖြေဆိုမှုတွေကိုအားလုံးတာရုခေါ်ပါတယ်လို့ဆိုတယ်ဒါပထမမေကွန်းနဲ့အဖြေပညာတိပညာလို့ခေါ်တယ်အမည်နာမနဲ့ပတ်သက်ပြီးတော့သောရကတက်တာတွေကိုဒီပြန်လီပြီးတော့ဖြေချားတဲ့အဖြေတစ်ခုပဲဖြစ်တယ်အဲ့တော့နောက်ဒုတိယမေကုံးနဲ့အဖြေလေးကလည်းစိတ်ဝင်စားစရာကောင်းတယ်ပေါ့မိလိန်နာမင်းကြီးကခြေနဲ့သွားပြီးတဲ့အခါမှာစကားပြန်ဆပြန်ဒီမေကုံးပြီးတော့နောက်ထပ်မေကုံးတစ်ခုကပါတော့ဆိုခုနကနာမည်မေးလိုက်တာလေနာမည်မေးလိုက်တာနဲ့သူတို့ဟာဇလန်းကရှည်ထွက်သွားတယ်အခုကပါမေးပါတော့ယဟန်ဝါမေးပါအသက်ဘယ်လောက်ရှိဘူးလဲ။ယဟန်သက်ဘယ်လောက်ရှိဘူးလဲမေးပါပေါ့။နော်။ကတိဝတ္တောတိတွန်ဗန္ဒီနာဂသေနာ။ရှင်နာဂသေနာအရှင်ဘုရားဘဏဝါရပါလေ။ဘုန်းကြီးဆိုတော့ယဟန်ဖြစ်တာဘယ်နှစ်နှစ်ရှိပါလဲ။ဝါဆိုတာဝတ္တ။ဘုန်းကြီးတွေကျတော့မိုးနဲ့တွေ့တယ်။ဘာဖြစ်လို့မိုးနဲ့တွေ့တာ။ဘုန်းကြီးတွေမကဘူး။နွားတွေလည်းမိုးနဲ့တွေ့တယ်။ဘယ်နှမိုးတော့ဆိုတော့လူကြီး။ဘယ်နှမိုးကြပါလဲ။နွားကိုလေအဲ့လိုအဲဘုန်းကြီးတွေကြတော့ဘဏဝါရပြီလဲဆိုတော့ဝတ္တဘဏဝါတွင်ဘဏမိုးလွန်ခဲ့ပြီလဲပြောတဲ့အထိပ္ပယ်ပဲဝတ္တဆိုတာမိုးပဲလေအဲ့တော့ဘဏဝါရပြီလဲလို့မေးလိုက်
นาดาวดอหังมหาราชตัวคนว่ายาบาบีคนว่าเวชีติยาติบอร์คนว่ายาบาบีดูสุรตัวบาบิโอร์ก็ที่บันทิตัดดาไอ้คนสุรบาบิโอร์อะไรนะตัววัตตะกันนาวัตตะกุโรกะคงละโทโมกันนังกะคงละฮะคนวายาวิสุโรคนสุเรกันนังลิฮะกุโรละฮะโทโมกันนังละฮะไม่เนาะกติกาตัวเราดัดเลยทุกช่วงตัวเรามาเจนนั่นเลยกติกาตัวเมื่อก่อนกูทักกันเนาะตัววัตตะเอชิมยาเวคงละฮะคงกันน้ำสวัสดิ์เสียไปแล้วตัวมุกันนาวาตัดกันนังอ่ะคงละเลยสุดอ่ะเอริใช่ไหมสินาก็ตีนาพักคะแนนจีไรดอกเนเน่โอ้เนยเอาเนี่ยมาเนี่ยจีบออกมาเป็นยังงี้ไทยนี่เรียนเนี่ยมาตู้เย่ไอ้เจ๊กจำยังมองมายาวไอ้เจ๊กเทนนี่เลยอันนั้นมาที่ชีโอยีกาลชีเอริยีกว่าเทมาเลยพี่ยังยี่เอเจกรีเทนนี่บอกเอริลูเทนนี่เลยข้าจ้าที่ชิเมนีเลยชิเมนีเอเจกหาวิจามอมาเทนนี่เลยจามอมาเอเจกรีปอนี่เลยเอริเกิมปานามหาราชาพะลูเลยตงวาราซาสายาวาราซาเนาะอาเชเมญีก็เมนลาได้ที่อเยกก็เมนลาตัวละเปียกกะตะตะเมอาเชเมญีก็เมนลาได้ที่อเยกนี้ก็เมนลาได้สรอกตัวก็ပြောเลยอัมพันธิราซาရှင်พยาตะบี้ดอก็เมนมาได้นายันสายาราซาที่อเยกก็เมนหมอบกูเด้ยัมปะนะนิตายะสายาป้อได้ที่มันปั่นน่ะไนตาสาบตะบี้တော့ကိုဆွဲပြုတ်ပြီးတော့အရေးထင်တာပါဆိုတော့ဒီတိုင်းပေါ်တဲ့เนาะဒီတိုင်းပေါ်တဲ့ဒီရမ်းဖြစ်လာတဲ့နှစ်အရေးအတွက်ခဏန်းကသာတတ်တာပါတဲ့ဘုန်းကြီးကတတ်တာမဟုတ်ပါဘူးခုနကဏန်းမဟုတ်ပါဘူးတဲ့ဒါပေမဲ့လို့ဘုန်းကြီးကိုအမိပြုတ်ပြီးတော့ခွန်ကဏန်းဆိုတာခေါ်တာအရေးလူပဲမှတ်ပါလို့ပြောလိုက်ပြေတော့ပြန်တော့သူကျင့်တ်သွားအဲ့ဒါလို့ကတိကတ္တမေးတတ်တဲ့မိလိန်နာမင်းကြီးနဲ့ဒါဒုတိယမေးခွန်းပဲဖြစ်တယ်ပေါ့ဝတ္တကဏဏပညာဆိုတဲ့ဒုတိယမေးခွန်းအဲ့ဒီဒုတိယမေးခွန်းကိုဖြေလိုက်တဲ့အခါမှာလေဘီရင်ကြီးကအလွန်ကျင့်တ်သွားတယ်အလွန်ကျင့်တ်သွားပြီးတော့ဒီလိုမိလိန်နာနဲ့နာဂသေနာတို့ရဲ့အခြေတင်ပြောဆိုချက်တွေဟာဒီမှတ်သားစရာလည်းကောင်းတယ်တရားဓမ္မရှုတော်ကလည်းကြည့်လို့ရတယ်ဧဝတ္တမစိတ်ဝင်စားစရာကောင်းတယ်မေခွန်းนี่နောက်ပိုင်းကြတော့ဟိုကတိကတ္တမေးတာတွေလည်းပါတယ်ကတိကတ္တမေးရင်လည်းကတိကတ္တဖြေရတယ်ပေါ့ကျန်ကျန်ဖမ်းမမေးလို့ဖြေရတာရှိတယ်လေရှေးတုန်းကဆရာတော်ကြီးတစ်ပါးအကြောင်းထဲမှာတရားစီလဲတရားစီလဲနေတဲ့အခါကျတော့အမတ်ကြီးတယောက်ကအကြောင်းရောက်လာပြီးတော့ရှိကံကြီးဘိနာမှာအရှင်ဘုရားတဲ့ဒီရေကံကြီးကဘယ်နဲ့တောင်ရှိတုံးဆိုဆရာတော်ကြီးကပြောတယ်ဟဲ့ငါဘာသိမလဲအရှင်ဘုရားနဲ့နီးလို့များသိမလားလို့မေးတာပါတဲ့ဒါဆိုရင်နေ့နှခမ်းမွေးဘယ်နဲ့ပင်ရှိတုံးနီးတိုင်းသိရမယ်ဆိုနှခမ်းမွေးဘယ်နဲ့ပင်ရှိအဲ့ဒီတဲ့နီးအောင်မလားဆိုအဲ့ဒါလို့မိလိန်နာကိုလေဒီလိုမေးခွန်းနဲ့ပြန်ပြီးတော့ဖြေသွားတာမျိုးတွေလည်းပါတယ်ပေါ့နော်အေးဒါကြောင့်တရားချက်ခင်သူတော်စင်ပြိဿအပေါင်းတို့မိလိန်နာမင်းနဲ့နာဂသေနာရှင်နာဂသေနာတို့ရဲ့ဗုဒ္ဓဘာသာရေးရာအခြေတင်ပြောဆိုချက်များစိတ်ဝင်စားစရာကောင်းလို့မိလိန်နာပညာကျမ်းကြီးအနေနဲ့ပါဠိစာပေမှာမှတ်တမ်းတင်ထားတာကိုဒီကနေ့ဒုတိယပိုင်းအနေနဲ့ဟောရချက်ဖြစ်ပါတယ်အားလုံးတရားချက်ခင်သူတော်စင်ပြိဿအပေါင်းတို့အတိညာတိုးပွားခြင်းဆိုတဲ့အကျိုးတရားဗုဒ္ဓရဲ့အဆုံးအမတွေကိုရှင်းရှင်းလင်းလင်းနားလည်သဘောပေါက်ခြင်းဆိုတဲ့အကျိုးတရားများရပြီးကုသိုလ်တရားဖြစ်ပွားအောင်ကြိုးစားနိုင်ကြပါစေကုန်သတည်း